Hebrews chapter 8. Κεφάλαιον δὲ ἐπὶ τοῖς λεγομένοις τοιοῦτον ἔχομεν ἀρχιερέα, ὃς ἐκάθισεν ἐν δεξιᾷ τοῦ θρόνου τῆς μεγαλωσύνης ἐν τοῖς οὐρανοῖς, τὸν ἁγίον λειτουργάς καὶ ταῖς σκηνοῖς ταῖς ἀληθινοῖς ἕν ἔπαιξεν ἁ κուրίας, οὐκ ἄνθρωπος. Πᾶς γὰρ ἀρχιερεὺς εἰς τὰ προσφέρειν δῶρα τε καὶ θυσίας καθίσταται. Ἄθεν ἀναγκαίαν ἔχειν τι καὶ τοῦτον ἁ προσενέγκῃ; Ἦ μὲν οὖν ἕν ἐπὶ γῆς, οὐδ᾽ ἂν ἕν ἱερεὺς, ἄντον τὸν προσφερόντων κατὰ νόμον τὰ δῶρα. Οἵτινες ὑποδείγματι καὶ σκιᾷ λατροῦσιν τῶν ἐπουρανίων, καθὼς κεκρυμάτισται Μωυσῆς μέλλων ἐπιτελεῖν τὴν σκηνήν. Ἆρὰ γάρ φησιν ποιήσεις πάντα κατὰ τὸν τύπον τὸν δειχθέντα σοι ἐν τῷ Ἓρει. Νοῦν δὲ διαφοροτέρως τετούκεν λειτουργίας, ὡς ὁ καὶ κρητανός ἐστιν διαθήκης μεσίτης, ἥτις ἐπὶ κρητάσιν εὐαγγελίαις νενομοθετεῖται. Ἦ γὰρ ἡ πρώτη ἐκείνη ἦν ἄμεμπτος, οὐκ ἂν δυτέρως ἐζητεῖτο τόπος. Μεμφάμενος γὰρ αὐτοὺς λέγει· ἰδοὺ ἡμέραι ἔρχονται, λέγει Κύριος, καὶ συντελέσω ἐπὶ τὸν οἶκον Ἰσραὴλ καὶ ἐπὶ τὸν οἶκον Ἰούδα διαθήκην καινήν, οὐ κατὰ τὴν διαθήκην ἣν ἐποίησα τοῖς πατράσιν αὐτῶν ἐν ἡμέρᾳ ἐπιλαβομένου μου τῆς χειρὸς αὐτῶν ἐξαγαγεῖν αὐτοὺς ἐκ γῆς Αἰγύπτου, ὅτι αὐτοὶ οὐκ ἐνέμειναν ἐν τῇ διαθήκη μου, κἀγὼ ἐμέλησα αὐτῶν, λέγει Κύριος. Ὅτι αὕτη ἡ διαθήκη ἣν διαθήσομαι τῷ οἴκῳ Ἰσραὴλ μετὰ τὰς ἡμέρας ἐκείνας, λέγει Κύριος· διδύς νόμους μου εἰς τὴν διάνοιαν αὐτῶν, καὶ ἐπὶ καρδίας αὐτῶν ἐπιγράψω αὐτούς. Καὶ ἔσομαι αὐτοῖς εἰς Θεόν, καὶ αὐτοὶ ἔσανται μοι εἰς λαόν, καὶ οὐ μὴ διδάξωσιν ἕκαστος τὸν πολιτὴν αὐτοῦ καὶ ἕκαστος τὸν ἀδελφὸν αὐτοῦ, λέγων· γνώθι τὸν Κύριον, ὅτι πάντες ἡδύσουσίν με, ἀπὸ μικροῦ ἕως μεγάλου αὐτῶν. Ὅτι ἥλιος ἔσομαι ταῖς ἀδικίαις αὐτῶν, καὶ τῶν ἁμαρτιῶν αὐτῶν οὐ μὴ μνήσθω ἔτι. Ἐν τῷ λέγειν καινήν πεπαλαίωκεν τὴν πρώτην, τὰ δὲ παλαιούμενα καὶ γηράσκων ἐγκὺς ἀφανισμοῦ.